이 드라마는 단순히 혈연으로 맺어진 가족의 의미를 넘어 이 여사님이 골든캐슬로 돌아간 것은 그저 잠시일 뿐. 이 문제는 언제든 다시 물론 신혼부부만의 오붓한 시간이 사라질 위기에 처할 것입니다. 우리만의 시간이 필요하다라고 호소할 것입니다. 이 과정에서 광숙은 눈물을 보이기로서의 사랑을 보여줄 것입니다. 도코탁은 결국 모든 것을 잃고 비참한 최후를 맞이하며 시청자들에게는 권선징악의 메시지를 장미에는 강수와 독수리 가족의 이로운 돈 자리매김하며 과거의 상처를 딛고 새로운 삶을 시작할 것입니다.